So, good morning students. Today presentation on design of mission members 2. Presented by Y. Sivakrishna, Department of Mechanical Engineering, DBS Institute of Technology, Kavali. So third BTech second semester. So subject name is design of mission members. So unit 1, curved beams. So what is curved beam? Beams with initial curvature are called curved beams. So initial ga curvature unte vatini curved beams antaru. So some examples of the curved beams are crane hook, S look, C clamp, chain link, ring, etc. In most of the cases, these beams tends to become straight under the load. The figure shows the some examples of curved beams. So we can see the figures in the curved beams are crane hook, S link, C clamp. Due to bending moment, the tensile stresses depends in one portion of section and compressed stresses in another portion of across the depth. In this bending moment, we have two stresses. So one is tensile stress, another one is compressive stress. The compressive stress is depends upon the depth of the object. In between these two portions, there is a layer where stresses is zero. Such layer is called neutral layer. Its stress on the cross section is called neutral axis. In straight beam, the neutral axis of the section coincides with its centroidal axis and stress distribution in the beam is linear. So man straight beams ko chesariki neutral axis and central axis rendu coincident avutundi. So the beam anedi linear ga untund anamata. So but in case of curved beams, the neutral axis of the section is shifted towards the center of the curvature of the beam, causing a non-linear. So for curved beams, the neutral axis will shifted to the center of the curvature. So neutral axis anedi change avutund anamata. So the curved beam kuda manaki non linear lo untundi. The neutral axis lie between the central axis and the center of the curvature and always be present within the curved beams. So what is the difference between curved beams and straight beams? So the neutral axis coincides within the centroidal axis in straight beams. So neutral axis anedi central axis ki rendu coincident aithe adi man straight beam antam. For curved beams, the neutral axis is shifted towards the center of curvature. So the neutral axis anedi change avutund anamata curved beams lo. The bending stresses induced in the beam is linear. For straight beams, the bending stresses induced in the beam is non-linear. So non-linear ante parabolic curve. So is called curved beams. For symmetrical cross sections, so symmetrical cross section ante emiti? Circle, rectangle, I section. So symmetrical ante both top and bottom same distance lo untundannamata. So I section chusukunte I section, circle, rectangle, so both are equal dimensions. So these are all the symmetrical cross section. The maximum tensile stress is same as maximum compressive stresses due to bending. For curved beams, the maximum tensile and compressive stresses will be different even for symmetrical cross section, since the neutral axis is different from centroidal axis. So the bending stresses is zero at central axis in straight beams. For curved beams, the bending stresses is not zero at central axis, but zero in neutral axis. So man straight beam kochesariki bending stress anedi zero avutundi at central axis daggara.
సో ఎందుకంటే న్యూట్రల్ యాక్సిస్ సెంట్రల్ యాక్సిస్ రెండు కోఇన్సిడెన్స్ అవుతాయి కాబట్టి. సో ద బెండింగ్ స్ట్రెస్ ఈజ్ జీరో ఎట్ సెంట్రల్ యాక్సిస్. సో కమింగ్ టు కర్వ్డ్ బీమ్, ద బెండింగ్ స్ట్రెసెస్ ఇస్ నాట్ జీరో ఎట్ సెంట్రోడల్ యాక్సిస్ బట్ జీరో ఇన్ న్యూట్రల్ యాక్సిస్. సో సెంట్రల్ యాక్సిస్ దగ్గర ఏంటంటే మన బెండింగ్ స్ట్రెస్ అనేది నాట్ ఈక్వల్ టు జీరో, సో న్యూట్రల్ యాక్సిస్ వచ్చేసి ఈక్వల్ టు జీరో. సో నామినిక్లేచర్ యూజ్డ్ ఇన్ కర్వ్డ్ బీమ్స్. సో మన కర్వ్డ్ బీమ్ డ్రా చేసుకున్న తర్వాత సో దాంట్లో నొటేషన్స్, సో వాటిని ఏమని పిలుస్తారు, సో అది మీకు తెలుసుకోండి ఫస్ట్. సో ఎంబి, సో ఎంబి అనేది ఏంటంటే బెండింగ్ మూమెంట్. సో ఇక్కడ మనకి ఆరో మార్క్ వేసి చూడండి ఎంబి, సో బెండింగ్ మూమెంట్. సో దిస్ టూ ఆర్ బెండింగ్ మూమెంట్స్. సో సిఎల్, సో దిస్ ఈస్ ద సిఎల్, సెంటర్ లైన్ ఆఫ్ ది కర్వేచర్. సో మనం డ్రా చేసిన కర్వ్ యొక్క మిడ్ పాయింట్ సెంటర్ లైన్, సెంటర్ లైన్ ఆఫ్ ది కర్వేచర్ ఇస్ సిఎల్. సో ఆర్ఐ, రేడియస్ ఆఫ్ ది ఇన్నర్ ఫైబర్. సో రేడియస్ ఆఫ్ ది ఇన్నర్ ఫైబర్ ఇస్, సో ఈ బాటమ్ కర్వ్, సో బాటమ్ కర్వ్ ఇస్ ఇన్నర్ ఫైబర్, సో టాప్ కర్వ్ ఇస్ ఔటర్ ఫైబర్. సో రేడియస్ ఆఫ్ ది ఔటర్ ఫైబర్ ఈక్వల్ టు ఆర్ జీరో. నెక్స్ట్ ఆర్సి ఈజ్ ఈక్వల్ టు ఆర్ రేడియస్ ఆఫ్ సెంట్రోడియల్ యాక్సిస్. సో ఈ టూ డాట్స్ వచ్చేసరికి సో ఫస్ట్ డాటర్ లైన్ ఇస్ సెంట్రోడియల్ యాక్సిస్, సో బాటమ్ డాటర్ లైన్ ఇస్ న్యూట్రల్ యాక్సిస్. సో ఆర్సి ఈజ్ ఈక్వల్ టు ఆర్ రేడియస్ ఆఫ్ ది సెంట్రోడియల్ యాక్సిస్. సో ఆర్ఎన్ రేడియస్ ఆఫ్ ది న్యూట్రల్ యాక్సిస్. సో ఎన్ఏ అంటే న్యూట్రల్ యాక్సిస్, సిఏ అంటే సెంట్రోడియల్ యాక్సిస్. నెక్స్ట్ సిఐ, సో ఇక్కడ మనకి కనిపిస్తుంది కదా ఔటర్ ఫైబర్కి పైన డాటర్ లైన్ న్యూట్రల్ యాక్సిస్కి మధ్యలో ఉన్న డిస్టెన్స్ని మనం సిఐ అంటాం. సో డిస్టెన్స్ ఫ్రమ్ న్యూట్రల్ యాక్సిస్ టు ఇన్నర్ ఫైబర్, న్యూట్రల్ యాక్సిస్ నుంచి ఇన్నర్ ఫైబర్కి మధ్య ఉన్న డిస్టెన్స్ని మనం సిఐ అంటాం. సో సిఐ ఈజ్ ఈక్వల్ టు ఆర్ఎన్ మైనస్ ఆర్ఐ. సో న్యూట్రల్ యాక్సిస్లో నుంచి ఇన్నర్ ఫైబర్ తీసేస్తే సో మనకి సిఐ డిస్టెన్స్ అనేది మనకి వస్తుంది అన్నమాట. నెక్స్ట్ సిఓ, సో సిఓ మనకి ఎక్కడ ఉంది, న్యూట్రల్ యాక్సిస్ దగ్గర నుంచి ఔటర్ ఫైబర్ ఆ డిస్టెన్స్ ఉంది మన సిఓ అంటాం. సో డిస్టెన్స్ ఫ్రమ్ న్యూట్రల్ యాక్సిస్ టు ఔటర్ ఫైబర్ ఆర్ఓ మైనస్ ఆర్ఎన్. సో ఆర్ఓ అంటే ఔటర్ ఫైబర్ మైనస్ ఆర్ఎన్ న్యూట్రల్ యాక్సిస్. సో ఔటర్ ఫైబర్లో నుంచి న్యూట్రల్ యాక్సిస్ మనం రిమూవ్ చేస్తే మనకి సిఓ డిస్టెన్స్ అనేది వస్తుంది. సో ఈ స్మాల్ ఈ, సో ఈ స్మాల్ ఈ మనకి ఎక్కడ వచ్చిందంటే న్యూట్రల్ యాక్సిస్కి సెంట్రల్ యాక్సిస్కి మిడిల్ ఉన్న డిస్టెన్స్ అన్నమాట. డిస్టెన్స్ ఫ్రమ్ న్యూట్రల్ యాక్సిస్ టు సెంట్రల్ యాక్సిస్ ఈజ్ ఈక్వల్ టు ఆర్సి మైనస్ ఆర్ఎన్. సో డిస్టెన్స్ ఆఫ్ న్యూట్రల్ యాక్సిస్ మైనస్ సెంట్రల్ యాక్సిస్, డిస్టెన్స్ ఫ్రమ్ ది సెంట్రల్ యాక్సిస్ మైనస్ న్యూట్రల్ యాక్సిస్. సో దాన్ని మనం రిమూవ్ చేస్తే మనకి ఈ వస్తుంది. సో ఎఫ్ అనేది లోడ్. సో దిస్ ఆర్ ఆల్ ది నామినిక్లేచర్ యూజ్డ్ ఇన్ ది కర్వ్డ్ బీమ్స్. స్ట్రెసెస్ ఇన్ కర్వ్డ్ బీమ్స్, సో ఇక్కడ మనకు కర్వ్డ్ బీమ్ డ్రా చేస్తాం కదా దానికి స్ట్రెసెస్ మనకి ఎలా ఉంటాయి ఏంది. కన్సిడర్ ది కర్వ్డ్ బీమ్ సబ్జెక్టెడ్ టు బెండింగ్ మూమెంట్, సో బ్రాకెట్లో ఎంబి యాజ్ షోన్ ఇన్ ది ఫిగర్. సో ఆల్రెడీ మనం ఇక్కడ మెన్షన్ చేసినాం. సో ఎంబి అంటే మన బెండింగ్ మూమెంట్ అని. ద డిస్ట్రిబ్యూషన్ ఆఫ్ ది స్ట్రెసెస్ ఇన్ కర్వ్డ్ బీమ్స్ ఈజ్ డిటర్మైన్డ్ బై యూజింగ్ ది ఫాలోయింగ్ అజంప్షన్స్. సో ఫస్ట్ పాయింట్, ద మెటీరియల్ ఆఫ్ ది బీమ్ ఈజ్ పర్ఫెక్ట్లీ హోమోజీనియస్ అండ్ ఐసెంట్రోపిక్. సో ద మెటీరియల్ ఆఫ్ ది బీమ్ అనేది పర్ఫెక్ట్ హోమోజీనియస్ కానీ ఉండాలి లేదా ఐసెంట్రోపిక్లో అయినా ఉండాలి. ద మెటీరియల్ ఆఫ్ ది సెకండ్ పాయింట్, ద మెటీరియల్ ఆఫ్ ది బీమ్ ఒబేస్ హూక్స్ లా. సో మనం తీసుకున్న మెటీరియల్ అనేది హూక్స్ లాని యాక్సెప్ట్ చేయాలి,
హుక్స్ లా ఫార్ములాని ఒబే చేయాలి. నెక్స్ట్ థర్డ్ పాయింట్, ది క్రాస్ సెక్షన్ హ్యాజ్ యాన్ యాక్సిస్ ఆఫ్ సిమెట్రీ ఇన్ ఏ ప్లేన్ అలాంగ్ ది లెంత్ ఆఫ్ ది బీమ్. క్రాస్ సెక్షన్ ఆఫ్ ది యాక్సిస్, క్రాస్ సెక్షన్ ఆఫ్ ది యాక్సిస్ అనేది సిమెట్రికల్గా ఉండాలి ఇన్ ద ప్లేన్ అలాంగ్ ది లెంత్ ఆఫ్ ది బీమ్. సో ద లెంత్ ఆఫ్ ది బీమ్ను బట్టి ద క్రాస్ సెక్షన్ ఆఫ్ ది యాక్సిస్ కూడా బోత్ సైడ్స్ ఈక్వల్గా ఉంటేనే మనకి ఈజీగా ఉంటుంది స్ట్రెస్. నెక్స్ట్, ద ట్రాన్స్ఫర్ సెక్షన్ విచ్ ఆర్ ప్లేన్ బిఫోర్ బెండింగ్ రిమైన్స్ ద ప్లేన్ ఆఫ్టర్ బెండింగ్ ఆల్సో. నెక్స్ట్ లాస్ట్ పాయింట్, ద యంగ్స్ మాడ్యులస్ ఈజ్ సేమ్ బోత్ ఇన్ టెన్షన్ అండ్ కంప్రెషన్. సో యంగ్స్ మాడ్యులస్ అనేది సేమ్గా ఉంటుంది కంప్రెషన్కి టెన్షన్కి. నెక్స్ట్ మెయిన్ ఇంపార్టెంట్, ఎగ్జామ్లో చాలాసార్లు అడుగున్నారు, డెరివేషన్ ఆఫ్ కర్వ్డ్ బీమ్, డెరివేషన్ ఆఫ్ బెండింగ్ స్ట్రెస్ ఈక్వేషన్ ఫర్ కర్వ్డ్ బీమ్. అజిత్ ఈ డయాగ్రామ్ నోట్ చేసుకోండి, అండ్ శ్రీహరి మీరు కూడా ఈ కర్వ్డ్ బీమ్ డయాగ్రామ్ నోట్ చేసుకోండి. సేమ్ ఇందాక దాంట్లాగే. సో దీంట్లో ఎక్స్ట్రాగా యాడ్ అయింది వచ్చేసి ఒక ఈ ఎలిమెంట్. సో ఎంబి బెండింగ్ మూమెంట్, సిఏ సెంట్రల్ యాక్సిస్, ఎన్ఏ న్యూట్రల్ యాక్సిస్. సో డిస్టెన్స్ బిట్వీన్ ఇన్నర్ ఫైబర్ అండ్ న్యూట్రల్ యాక్సిస్ ఇస్ సిఐ, న్యూట్రల్ యాక్సిస్ టు ఔటర్ ఫైబర్ ఇస్ సిఓ. సో రెండు మధ్య ఈ. సో ఏబి లైన్, ఏబి అండ్ సిడి, ఎఫ్జి ఈజ్ ద డాటర్ లైన్. సో ఇది ఎలా అయిందని ఇప్పుడు చెప్తాను. సో లెట్ ఓ వన్, సో ఇది సెంటర్ ఆఫ్ ది ఓ వన్, సెంటర్ ఆఫ్ ది కర్వేచర్. సో డిఏ మీన్స్ ఏరియా ఆఫ్ ది ఎలిమెంట్, సో ఆ ఎలిమెంట్ యొక్క ఏరియా. థీటా ఈజ్ యాంగిల్ ఆఫ్ ది ఎలిమెంట్, డి థీటా యాంగిల్ ఆఫ్ డిఫర్మేషన్, డివై. సో ఈ రెండు యొక్క ఎలిమెంట్ యొక్క థిక్నెస్ అన్నమాట, థిక్నెస్ ఆఫ్ ది ఎలిమెంట్ ఈజ్ డివై. సో వై, డిస్టెన్స్ ఆఫ్ ది ఎలిమెంట్ ఫ్రమ్ న్యూట్రల్ యాక్సిస్. సో మనం క్రియేట్ చేసిన ఎలిమెంట్ అనేది న్యూట్రల్ యాక్సిస్కి ఎంత డిస్టెన్స్లో అయితే ఉందో దాన్ని మనం వైతో ఇండికేట్ చేస్తున్నాం. సో ఇప్పుడు మన డెరివేషన్ అనేది స్టార్ట్ అవుతుంది. ఇన్ ది ఫిగర్ ద లైన్స్ ఏబి అండ్ సిడి, సో ఇక్కడ మనం చూసారు కదండి ఏబి లైన్ అండ్ సిడి లైన్, ద లైన్స్ ఏబి అండ్ సిడి రిప్రజెంట్స్ టూ సచ్ ప్లేన్స్ బిఫోర్ బెండింగ్. అంటే మన బెండింగ్ కాకముందు ఏబి సిడి లైన్స్ అనేవి టూ ప్లేన్స్గా ఉన్నాయి. When there is no stress induced, so దాంట్లో మనకి స్ట్రెస్ అనేది ఏమి ఉండదు. When bending moment MB is applied to the beam, so మనం bending moment apply చేసినప్పుడు the plane CD rotates with represent to AB through an angle D theta. So మన bending moment MB apply చేసి బెండింగ్ మూమెంట్ అప్లై చేసినప్పుడు ద ప్లేన్ సిడి అనేది రొటేట్ అవుతుంది. సో ఎలాగా, మనకి ఏబి లైన్ ఎలా అయితే ఉంటుందో దానికి ప్యారలల్గానే రొటేట్ అవుతుంది త్రూ యాన్ యాంగిల్ డి థీటా టు ది పొజిషన్ ఎఫ్జి. సో ఇక్కడ చూడండి డయాగ్రామ్లో. సో ఈ మన సిడి లైన్, సో ఈ సిడి లైన్ అనేది మన బెండింగ్ మూమెంట్ అప్లై చేసినప్పుడు ఏబికి రెస్పెక్టివ్గా అంటే ఏబికి ప్యారలల్గా రొటేట్ అయింది. సో దానికి నొటేషనే ఎఫ్జి. సో దానికి యాంగిల్ వచ్చేసి డి థీటా. ఎఫ్జి పొజిషన్ అనేది ఔటర్ ఫైబర్ ఆర్ షార్ట్ అండ్ విత్ ఇన్ ఇన్నర్ ఫైబర్ ఆర్ ఎలాంగేటెడ్. దెన్ ద ఒరిజినల్ లెంత్ ఆఫ్ ది స్ట్రిప్ ఎట్ ది డిస్టెన్స్ ఆఫ్ వై
from the nodal axis is y plus r and d theta. So ante the original length of this strip anedi y yokka distance lo unte danaku nodal axis vachesi y plus r and d theta. The short end from the amount of y d theta. Then the stress in the fiber is sigma is equal to capital E into epsilon, where sigma ante stress, E ante Young's modulus, so epsilon vachesi strain. So ikkada mana formula ki vachesariki epsilon ante change in length by original length. So manaki change in length enta y d theta. So original length vachesariki y plus r n theta into delta by L. Therefore sigma is equal to, so this sigma value substitute in above equation, sigma is equal to minus E. So epsilon plus la manaki y d theta by y plus r n theta. So y by using a sign indication, the sign is indicated stress is compressive. So compressive stress kabatti, so manaki ikkada negative sign anedi indicate chesam. So this is the equation number 1. The load on the element strip of thickness dy and sectional area da. So the load of the element of the strip, the element oka thickness vachesariki manaki dy annamu and cross sectional area vachesi da, is df is equal to sigma into da. So we can substitute sigma value in below form df is equal to sigma into da. So df is equal to minus of ay d theta by r plus rn theta into da. Under equilibrium condition, then sigma f is equal to 0 and mb is equal to 0. Ante sigma f 0, bending moment kuda 0 avutundi. So sigma f is equal to integral of df is equal to 0. So df value vachesi manaku already above equation lo undi, integral of minus ey d theta da by y plus r theta is equal to 0. So df value vachesi manaki idi ey d theta into da by y plus rn into theta. So దాన్ని మనం ఇక్కడ సబ్స్టిట్యూట్ చేసాం. సో దాన్ని మనం ఇంటిగ్రల్ చేస్తున్నాం అన్నమాట. సో దీంట్లో e మైనస్ e d theta by theta, సో దాన్ని బయటికి తీసేస్తే ఇంటిగ్రల్ ఆఫ్ y da by y plus rn is equal to theta. సో ఇది మనకు వచ్చిన ఫార్ములా ఈక్వేషన్. సో దీంట్లో బట్ సో మనకు కర్వ్ బీమ్స్లో చెప్పాము కదా, సో మన కర్వ్ బీమ్స్లో ఏం చెప్పాను, డిఫరెన్సెస్కి వచ్చేసరికి ద బెండింగ్ స్ట్రెసెస్ ఈజ్ నాట్ జీరో అట్ సెంట్రల్ యాక్సిస్ సో బట్ జీరో ఇన్ న్యూట్రల్ యాక్సిస్. సో బెండింగ్ స్ట్రెస్కి వచ్చేసరికి సెంట్రల్ యాక్సిస్ అనేది నాట్ ఈక్వల్ టు జీరో, సో న్యూట్రల్ యాక్సిస్ అనేది ఈక్వల్ టు జీరో. సో అదే మనం ఇక్కడ అప్లై చేసాం అనమాట. సో మైనస్ ఆఫ్ ఈ డి థీటా బై థీటా ఈజ్ నాట్ ఈక్వల్ టు జీరో, సో వై డిఏ బై వై ప్లస్ ఆర్ అండ్ ఈజ్ ఈక్వల్ టు జీరో. సో దీన్ని మనం ఈక్వేషన్ 2 గానే అనుకుంటాం. ద మూమెంట్ అబౌట్ న్యూట్రల్ యాక్సిస్, సో ఎంబీ ఈజ్ ఈక్వల్ టు మైనస్ ఆఫ్ ఇంటిగ్రల్ వై ఇంటు డిఎఫ్. సబ్స్టిట్యూటింగ్ ద వాల్యూ ఆఫ్ డిఎఫ్ we get, so mani df value vachesi idi a value, so deenni manu deenlo substitute chestunnam. So mb is equal to e d theta by theta integral of minus y da by y plus rn into y. Already ikkada y undi kabatti ee y alage vachesi, so df plus lo, so mana ఈ వాల్యూని సబ్స్టిట్యూట్ చేసాం. ఈ డి థీటా బై థీటా ఇంటిగ్రల్ ఆఫ్, సో మనకి వై ఇంటూ వై వై స్క్వేర్ డిఏ బై వై ప్లస్ ఆర్ఎన్
So is equal to, so the rearranging anmata, so equal to e d theta by theta integral of y minus y rn by y plus rn into dA. So దీన్ని మనం ఎల్సిఎం చేసామంటే మనకి సేమ్ ఇదే వస్తుంది, వై స్క్వేర్ బై వై ప్లస్ ఆర్ఎన్ఏ వస్తుంది. సో ఎలాగా, సో క్రాస్ మల్టిప్లై చేయండి. సో వై ఇంటూ వై ప్లస్ ఆర్ఎన్ మైనస్ వై బై వై ఆర్ఎన్. సో మనకి మల్టిప్లై చేస్తే వై స్క్వేర్ ప్లస్ వై ఆర్ఎన్ వస్తుంది, ప్లస్ వై ఆర్ఎన్ మైనస్ వై ఆర్ఎన్ క్యాన్సిల్ అవుతుంది. సో వై స్క్వేర్ ఆర్ఎన్ బై వై ప్లస్ ఆర్ఎన్ మనకు వస్తుంది అన్నమాట. నెక్స్ట్ కంటిన్యూషన్ ఇజ్ ఈక్వల్ టు ఈ డి థీటా బై థీటా ఇంటిగ్రల్ ఆఫ్ వై ఈక్వల్ టు డిఏ. సో ఇక మనకి మిగతా పార్ట్ ఏమైందంటే, సిన్స్ ఇంటిగ్రల్ ఆఫ్ డిఏ బై వై ప్లస్ ఆర్ఎన్ ఈక్వల్ టు జీరో, ఇంటిగ్రల్ ఆఫ్ వై డిఏ బై వై ప్లస్ ఆర్ఎన్ ఇజ్ ఈక్వల్ టు జీరో, మనం దీన్ని జీరో చేసాం కాబట్టి ఇక్కడ, సో దీంట్లో ఈ పొజిషన్ అనేది మనకి జీరో అవుతుంది అన్నమాట. ఈ డి థీటా బై థీటా ఇంటిగ్రల్ ఆఫ్ వై ఇంటూ డిఏ. సిన్స్ ఇంటిగ్రల్ ఆఫ్ వై డిఏ, సో ఈ వాల్యూ అన్నమాట, ఇంటిగ్రల్ ఆఫ్ వై డిఏ రిప్రజెంట్స్ ది స్టాటికల్ మూమెంట్ ఏరియా, సో ఇట్ ఈజ్ రీప్లేస్డ్ బై ఏఈ. సో మన ఇంటిగ్రల్ వై డిఏ అనేది స్టాటికల్ మూమెంట్ ఏరియా అయింది. సో ఆ వై ప్లస్ డిఏ రీప్లేస్ టు క్యాపిటల్ ఏ ఇంటూ స్మాల్ ఈ. ద ప్రోడక్ట్ ఆఫ్ ది టోటల్ ఏరియా ఏ అండ్ ద డిస్టెన్స్ స్మాల్ ఏ ఫ్రమ్ ది సెంట్రల్ యాక్సిస్ టు ది న్యూట్రల్ యాక్సిస్ యాజ్ షోన్ ఇన్ ది ఫిగర్. సో దేర్ ఫోర్ ఎంబీ ఈజ్ ఈక్వల్ టు ఈ డి థీటా బై థీటా ఇంటూ క్యాపిటల్ ఏ ఇంటూ స్మాల్ ఈ. సో దిస్ ఈస్ ద ఈక్వేషన్ నెంబర్ 3. ఫ్రమ్ ఈక్వేషన్ 1, సో మనకి ఈక్వేషన్ 1లో ఏమొచ్చింది, ఈ డి థీటా బై థీటా ఇజ్ ఈక్వల్ టు మైనస్ సిగ్మా వై ప్లస్ ఆర్ఎన్ బై వై. సో దీన్ని మనం ఈక్వేషన్ 1ని చేంజ్ చేసాం అన్నమాట. ఫ్రమ్ ఈక్వేషన్ 1 ఈడి థీటా బై థీటా ఇస్ ఈక్వల్ టు మైనస్ ఆఫ్ సిగ్మా వై ప్లస్ ఆర్ఎన్ బై వై. సబ్స్టిట్యూటింగ్ ద వాల్యూ ఇన్ ఈక్వేషన్ 3 వి గెట్, అంటే మన ఈక్వేషన్ 1ని ఈక్వేషన్ 3లో సబ్స్టిట్యూట్ చేస్తాం, అంటే ఈడి థీటా బై థీటా ప్లస్లో మనకి ఈ వాల్యూని సబ్స్టిట్యూట్ చేస్తాం. సో ఎంబీ ఇస్ ఈక్వల్ టు మైనస్ సిగ్మా వై ప్లస్ ఆర్ఎన్ బై వై ఇంటూ క్యాపిటల్ ఏ ఇంటూ స్మాల్ ఈ. సో దే ఫోర్ సిగ్మా ఇజ్ ఈక్వల్ టు మైనస్ ఎంబీ ఇంటూ వై బై వై ప్లస్ ఆర్ఎన్ ఇంటూ క్యాపిటల్ ఏ ఇంటూ స్మాల్ ఏ స్మాల్ ఈ. సో దిస్ ఇస్ ద ఈక్వేషన్ నెంబర్ 4. సో మనం వైని మన ఎంబీ సైడ్కి సెండ్ చేస్తాం అన్నమాట. సో ఎంబీ ఇంటూ వై బై వైఎన్ ప్లస్ ఆర్ఎన్ ఏఈ ఈక్వల్ టు సిగ్మా. సో దీన్ని మనం రీఅరేంజ్ చేస్తాం మరి ఈక్వేషన్. This above equation is general equation for the stresses in the fiber at the distribution of in the fiber at the distance of y from the neutral axis. So at outer fiber y is equal to c naught. So the above equation is general equation for the stresses in the fiber at the distance of y from the neutral axis. So the outer fiber y is equal to c naught. So y place lo mana c naught anedi substitute cheyali. So bending stresses at the outer fiber is sigma b naught. So sigma b naught ante outer fiber yokka bending stress, that is sigma b naught is equal to minus mb into c naught by ae r naught. Chip man cheppam kada, so ikkada maniki y place lo c naught anedi add chesam. So y place lo c naught. So since r naught is equal to rn plus rc, సో ఇక్కడ మనకి ఆర్సీ ప్లస్ ఆర్ఎన్,
సో ఆర్ఎన్ అంటే సి నాట్, సో వై ప్లస్ మన సి నాట్, సి నాట్ ప్లస్ ఆర్ఎన్ వచ్చింది. సో సి నాట్ ప్లస్ ఆర్ఎన్ అంటే ఆర్ నాట్ అనమాట. సో రేడియస్ ఆఫ్ ది అవుటర్ ఫైబర్ సో ఈజ్ ఈక్వల్ టు రేడియస్ ఆఫ్ ది నోటల్ యాక్సిస్ ప్లస్ సో సి సెంట్రాయిడల్ సో వై అనేది డిస్టెన్స్ ఆఫ్ ది నోటల్ యాక్సిస్ ఫ్రమ్ డిస్టెన్స్ ఆఫ్ ది నోటల్ యాక్సిస్ సో దీన్ని మనం ఆర్ఓతో ఇండికేట్ చేస్తుంది. సో ఇది ఆర్ఓ అనేది రేడియస్ ఆఫ్ ది అవుటర్ ఫైబర్ వేర్ సివై ఇస్ ద డిస్టెన్స్ ఫ్రమ్ ది నోటల్ యాక్సిస్ టు ది అవుటర్ ఫైబర్. సో సివో అనేది డిస్టెన్స్ ఫ్రమ్ ది నోటల్ యాక్సిస్ టు ది అవుటర్ ఫైబర్ని మనం సివో అంటాం. ఇట్ ఈస్ కంప్రెసివ్ స్ట్రెస్ అండ్ నెగిటివ్ సైన్. సో మన నెగిటివ్ సైన్ వచ్చింది కాబట్టి దీన్ని మనం కంప్రెసివ్ స్ట్రెస్ అని అంటున్నాం. దానికోసంగా మనకి ఇక్కడ నెగిటివ్ సైన్ వచ్చింది. ఎట్ ఇన్నర్ ఫైబర్ సో వై ఈజ్ ఈక్వల్ టు మైనస్ సిఐ. బెండింగ్ స్ట్రెస్సెస్ ఎట్ ది ఇన్నర్ ఫైబర్ ఇస్ సిగ్మా బిఐ. సిన్స్ సిగ్మా బిఐ ఈజ్ ఈక్వల్ టు, సో ఆల్రెడీ ఇక్కడ నెగిటివ్ సైన్ కాబట్టి నెగిటివ్ నెగిటివ్ పాజిటివ్ అవుతుంది ఎంబి. సో ఇక్కడ వై ఈజ్ ఈక్వల్ టు సి నాట్ అన్నాం కాబట్టి మైనస్ సి అన్నాం కాబట్టి ఇక్కడ సిఐ ఏఏ ఇంటు ఆర్ఐ సేమ్ మన అబో ఈక్వేషన్ లాగే ఆర్ఐ ఈజ్ ఈక్వల్ టు ఆర్ఎన్ మైనస్ సిఐ. అండ్ సిఐ ఈజ్ ద డిస్టెన్స్ ఫ్రమ్ న్యూట్రల్ యాక్సిస్ టు ది ఇన్నర్ ఫైబర్. దిస్ ఈజ్ టెన్సైల్ స్ట్రెస్ అండ్ హెన్స్ పాజిటివ్ సైన్. సో టెన్సైల్ స్ట్రెస్కి వచ్చేసరికి పాజిటివ్ సైన్ వచ్చింది, కంప్రెసివ్ స్ట్రెస్కి వచ్చేసరికి నెగిటివ్ సైన్ వచ్చింది అన్నమాట. సో దిస్ ఈజ్ ది డెరివేషన్ ఆఫ్ కర్వ్డ్ బీమ్. నెక్స్ట్ ఈక్వేషన్ ఫర్ ఆర్ఎన్ అండ్ ఆర్సి వాల్యూ ఫర్ వేరియస్ క్రాస్ సెక్షన్స్. సో మనకి డిఫరెంట్ టైప్స్ ఆఫ్ క్రాస్ సెక్షన్స్ ఉన్నాయి. సో దాంట్లో ఆర్ఎన్ వాల్యూ ఆర్సి వాల్యూ అంటే రేడియస్ ఆఫ్ న్యూట్రల్ ఫైబర్ అండ్ రేడియస్ ఆఫ్ సెంట్రల్ యాక్సిస్. సో వాటి యొక్క ఫార్ములాస్ అనమాట. ద టేబుల్ గివెన్ ది కామన్లీ యూజ్డ్ క్రాస్ సెక్షన్స్ అండ్ కరస్పాండింగ్ ఈక్వేషన్స్ ఫర్ ఆర్ఎన్ అండ్ ఆర్సి. ద ఈక్వేషన్స్ ఆఫ్ ఆర్ఎన్ ఆర్సి ఆర్ సేమ్ ఫర్ ట్రయాంగిల్ అండ్ ట్రెపీజియం అండ్ ఫర్ ట్రీ సెక్షన్ అండ్ ఐ సెక్షన్. ఇన్ ట్రెపీజియం ఈక్వేషన్ ఇఫ్ బి నాట్ ఈస్ ఈక్వల్ టు జీరో ద ఈక్వేషన్స్ విల్ బి రెడ్యూస్డ్ సో దట్ ది ఫర్ ట్రయాంగిల్. సిమిలర్లీ ఇన్ ఐ సెక్షన్ ఆఫ్ ది ఈక్వేషన్ ఇఫ్ టీ నాట్ ఈస్ ఈక్వల్ టు జీరో దెన్ దే విల్ బి రెడ్యూస్డ్ దట్ ఫర్ పి సెక్షన్. సో దిస్ ఆర్ ఆల్ ది టేబులర్ ఫామ్ వేరియస్ క్రాస్ సెక్షన్స్ ఇన్ ఎ కర్వ్డ్ బీమ్స్. సో వాల్యూస్ ఆఫ్ ఆర్ఎన్ అండ్ ఆర్సి వాల్యూ ఫార్ములాస్. సో ఇది మన డేటా బుక్లో జలాలుద్దీన్ డేటా బుక్లో పేజీ నెంబర్ 4.29 పేజీలో ఉంది. ఈ మన జలాలుద్దీన్ డేటా బుక్లో పేజీ నెంబర్ 4.29లో ఈ టేబులర్ కాలం ఉంటుంది, ఒకసారి చూడండి. సో దిస్ ఈజ్ ద రెక్టాంగులర్ క్రాస్ సెక్షన్. సో ద వాల్యూస్ ఆఫ్ ఆర్ఎన్ ఈజ్ ఈక్వల్ టు హెచ్ బై లాగ్ ఈ ఆర్ నాట్ బై ఆర్ఐ. సో ఈ ఫార్ములా మనం యూజ్ చేసుకొని మనం క్యాలిక్యులేషన్ చేసుకోవచ్చు అనమాట. సో డైరెక్ట్గా సో ఆర్ ఈజ్ ఈక్వల్ టు ఆర్ఐ ప్లస్ హెచ్ బై టూ. సో సర్క్యులర్ క్రాస్ సెక్షన్ ట్రెబ్జాయిడ్ ట్రయాంగిల్. సో ఆర్ఎన్ ఈజ్ ఈక్వల్ టు ఇంటిగ్రల్ స్క్వేర్ రూట్ ఆఫ్ ఆర్ నాట్ ప్లస్ స్క్వేర్ రూట్ ఆఫ్ ఆర్ఐ. సో రేడియస్ ఆఫ్ ఇన్నర్ ఫైబర్ అవుటర్ ఫైబర్ హోల్ స్క్వేర్ బై ఫోర్. సో ఆర్ ఈజ్ ఈక్వల్ టు ఆర్ఐ బై డి బై టూ. సో ఆర్ఎన్ ఈజ్ ఈక్వల్ టు బిఐ ప్లస్ బి నాట్ బై టూ ఇంటూ హెచ్ బై బిఐ ఆర్ నాట్ మైనస్ బిఓ ఆర్ఐ బై హెచ్ లాగ్ ఈ ఆర్ఓ మైనస్ ఆర్ఓ బై ఆర్ఐ మైనస్ బిఐ బై బిఐ మైనస్ బి నాట్. సో ఆర్ ఈజ్ ఈక్వల్ టు ఆర్ఐ ప్లస్ హెచ్ బై హెచ్ ఇంటూ బి వన్ ప్లస్ బిఐ ప్లస్ టూ బి నాట్ బై త్రీ ఇంటూ బిఐ ప్లస్ బి నాట్.
So this is the trapezium. R से वैल्यू, आर वैल्यू. नेक्स्ट फॉर ट्रायंगल के आर एन इज इक्वल टू हाफ इंटू बी ब्रेथ इंटू हाइट, हाफ इंटू ब्रेथ इंटू हाइट से इक बी आई. सो बी आई आर नॉट बाई हेच लॉग ई आर ए बाई आर नॉट आर ओ बाई आर नॉट माइनस बी आई. सो आर माइनस आर आई प्लस हेच बाई थ्री. So this is square section. So inner square, outer square. So Rn is equal to b minus t, ti plus t naught plus t into h by b into log a ri plus ti by ri plus log a ro by ro minus t naught plus t into log a r naught minus t naught by ri plus ti. So R is equal to Ri plus half into H square into T plus half into Ti square H minus R T plus H minus T into T naught H minus 1 by 2 half into T naught by H1 plus B minus T Ti plus T naught. So this is the T section and I section. So Rn is equal to Ti into Bi minus T plus T into H. So Bi minus T into log E Ri plus Ti by Ri plus T dot T into log E R naught by Ri. So R is equal to Ri plus half into H square into T plus half into T square Bi minus T by HT plus Ti Bi minus T. So for I section, Rn is equal to Ti Bi minus T plus T naught B naught minus T plus T into H B naught log E RT Ri minus Rn plus Ti into Ri plus T log E R naught minus T naught by Ri plus Ti plus B naught log E R naught by R naught minus T naught. So R is equal to RTi plus half h square into t plus half ti square bi minus t plus b naught minus t t naught h minus half t naught ti into bi minus t plus t naught into b naught minus t plus t into t. So ఇప్పుడు ఇవన్నీ మనకి ఎందుకు చెప్తున్నాం అంటే ఈ సెక్షన్స్ అన్ని యూస్ చేసి మనకి ఫార్ములాస్ వస్తాయి, ప్రాబ్లమ్స్ వస్తాయి. సో మన టి సెక్షన్, ఐ సెక్షన్, స్క్వేర్ సెక్షన్, సర్క్యులర్, ట్రయాంగిల్, ట్రిపేజియం, రెక్టాంగిల్. సో ఈ టైప్స్ ఆఫ్ సెక్షన్స్ యూజ్ చేసి నెక్స్ట్ మనకి ప్రాబ్లమ్స్ ఉన్నాయి. సో మనకి ఎగ్జామ్కి డెరివేషన్స్ కానీ ప్రాబ్లమ్స్ కానీ కంపల్సరీ వాటిలో ఏదో ఒక టాపిక్ ఒక ప్రాబ్లం అనేది వస్తుందన్నమాట. సో మీకు బాగా ఉపయోగపడే ఫార్ములాస్ అన్నమాట ఇవి. జస్ట్ ఈ ఫార్ములాస్ దాంట్లో మన డేటా బుక్లో చూసుకొని టైప్ చేసుకొని డేటా బుక్లో రాసేసి మన ఫార్ములాస్ సబ్స్టిట్యూట్ చేస్తే చాలు. ఆర్సీ వాల్యూ ఆర్ ఆర్ఎన్ వాల్యూ ఫైండ్ అవుట్ చేస్తే మన ప్రాబ్లం అనేది కంప్లీట్ అయింది. సో రేపు వచ్చేసి మన వీటి మీద ప్రాబ్లమ్స్ చేస్తాం. సో క్రేన్ హుడ్ ప్రాబ్లమ్స్, క్రేన్ హుడ్, సి క్లాంప్, ఎస్ సెక్షన్, సో వీటి మీద మనకి నెంబర్ ఆఫ్ ప్రాబ్లమ్స్ ఉన్నాయి. సో అవి చేస్తే మీకు కూడా కొంచెం ఐడియా వస్తుంది. సో టుమారో యూ డిస్కస్ ది ప్రాబ్లమ్స్ regarding the curved beam. So thank you.